เสียงสวดศพจบลงตรงความจริง ทุกสรรพสิ่งล้วนดับลับสลาย ทรัพย์ยศศักดิ์จักทิ้งไว้เมื่อวางวาย เหลือเพียงกายคืนดินสิ้นชีวา จงเร่งสร้างคุณงามในยามอยู่ อย่ารอรู้เมื่อใกล้วันมรณา ความไม่ประมาทคือแก้วอันล้ำค่า นำชีวาสู่สุขและร่มเย็น เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับสาธุชนคนดี เอฟซีรายการทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายการธรรมะนึ่งกำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ วันนี้นำรายการมาออกเจ๊ากว่าปกติ เพราะว่าค่ำคืนนี้จะเดินทางไปแสดงพระธรรมเทศนา ในงานบำเพ็ญกุศลศพ ซึ่งต้าน ผอ.ป๋อง ได้อาราธนาไว้ ต้าน ผอ.ป๋องเนี่ย เปิ้นก็ได้เรียนรุ่นเดียวกับอาตมาภาพ ต๋อนตี้เรียนระดับปริญญาเอก แล้วเปิ้นก็มีคู่ชีวิต แม่บ้านของต้าน ผอ.ป๋อง เปิ้นก็เป๋นคนสะหลีเตี้ย อำเภอบ้านโฮ่ง ทีนี้ป้อของแม่บ้านต้าน ผอ.ป๋อง เปิ้นก็ได้เสียชีวิต ต้าน ผอ.ป๋อง ก็ได้อาราธนาอาตมาภาพ อาตมาภาพก็ได้รับอาราธนาไว้ ก็เลยว่าจะนำรายการ มาอู้จ๋าพบปะกับบรรดาศรัทธาญาติโยมกั๋นเหียก่อน ในเวลานี้ แล้วในเวลา 1 ทุ่ม ก็จะออกเดินทางไปตี้บ้านศพ ตี้บ้านศรีเตี้ย อำเภอบ้านโฮ่ง เป๋นลำดับไป ในวันนี้อาตมาภาพก็ได้ไปจับเอาประเด็น ตี้หันหลายๆ เฟซบุ๊ก เปิ้นก็เอาเรื่องของก๋านจัดก๋านจัดงานศพ ในแต่ละพื้นที่ ในแต่ละพื้นถิ่น เอามาวิพากษ์วิจารณ์กั๋น อันนั้นเนาะ เปิ้นก็เป๋นส่วนในความคิดของเปิ้น อาตมาภาพก็บ่ได้ไปก้าวล่วง หรือว่าไปว่าหื้อเปิ้น ก็ในแต่ละคนก็สามารถตี้จะมีความคิดความอ่านได้ แต่วันนี้อาตมาภาพก็จะมาอู้ในทัศนะหรือว่าในความคิดของอาตมาภาพ ในเรื่องของก๋านจัดก๋านจัดงานขาวดำหรือว่างานศพเนี่ย แน่นอนว่าก๋านงานตี้มันเกิดขึ้นนั้นเป๋นงานตี้ทั้งตั้งตั๋วและบ่ได้ตั้งตั๋ว ตี้ตั้งตั๋วก็คือเปิ้นเป๋นโรค เปิ้นเป๋นพยาธิ แล้วก็ได้เสียชีวิตลง ตางครอบครัวเปิ้นก็ฮู้อยู่แล้ว ได้เตรียมใจ๋ไว้พ่องละ อันเนี้ยเขาเรียกว่าต๋ายต๋ามคิว ศรัทธาญาติโยม ไอ้หมู่ต๋ายต๋ามคิวนี่บ่มีปัญหาหยัง เพราะลูกหลานเปิ้นได้อู้ได้จ๋ากั๋นไว้ก่อน หรือว่าคนตี้ป่วย คนตี้รอคิวนั้น เปิ้นได้อู้จ๋าได้วางไว้ ลูกหลานก็ทำต๋ามกำสั่งเสีย แต่ว่ามีต๋ายแหมประเภทนึ่ง ก็คือต๋ายลัดคิว อันนี้บ่ได้สั่งได้เสีย ลูกหลานก็บ่ตันได้ตั้งตั๋ว ครอบครัวก็บ่ตันได้เตรียมใจ๋ จู่ๆ ก็เสียชีวิตไป เมื่อมีก๋านเป๋นก๋านต๋ายตี้มันเกิดขึ้นเนี่ย ปี้น้องศรัทธาบ้านเฮาเนาะ ตี้อยู่ในชนบทบ้านนอกคอกนิคม ก็ไปจ้วยเหลือเฟือฟายกั๋น ก๋างโต๊ะก๋างเต็นท์ ถ้าหากว่าเอาไว้ตี้บ้านเนี่ย ไปเผี้ยวบ้านเผี้ยวจอง ก๋างโต๊ะก๋างเต็นท์ ปี้ฮู้สองน้องฮู้นึ่ง แม่บ้านก็ไปขนถ้วยขนจ๊อนอะหยังมา ไอ้หมู่ตี้จะแหมกิ๋นก็จะแหมกิ๋น หมู่เผี้ยวก็เผี้ยว หมู่ตี้ไปเอาลงเอาล่องจัดก๋านเรื่องศพก็จัดก๋านกั๋นไป อันนี้มันก็เป๋นเรื่องตี้ชนบทบ้านเฮาได้กระตำกั๋นเป๋นธรรมดามาโดยตลอด บางศพเจ้าภาพเปิ้นก็มีญาติปี้น้องอยู่ไก๋ รอคนนั้นรอคนนี้ บางทีลูกหลานเปิ้นอยู่ต่างประเทศ ด้วยความว่าเป๋นลูกเป๋นเต้า เปิ้นก็ใค่มาป๋ง ใค่มาเผา ใค่มางานศพป้อศพแม่ ศพปี้ศพน้องครอบครัวเปิ้น ตังเพก็บ่ฮู้จะเยียะใด ก็เลยได้ตั้งศพบำเพ็ญกุศลไว้ถ้า หรือบางรายเปิ้นก็ปิดศพเอาไว้ อยู่ตี้ว่าความสะดวก แล้วก็อยู่ตี้เจตนาของแต่ละศพ ในเรื่องของก๋านใจ๊จ่ายตี้เป๋นประเด็นเนี่ย หลายๆ คนมุ่งมา ประเด็นแรกถ้าหากว่าตั้งประเด็นว่างานศพทำไมค่าใช้จ่ายเยอะ มุ่งประเด็นมาตังตุ๊เจ้าเป๋นหลัก ตุ๊เจ้าเนี่ยเป๋นส่วนน้อย ศรัทธาญาติโยมตังหลาย เป๋นส่วนตี้ว่าเป๋นเศษเสี้ยวของก๋านเสี้ยงเงินเสี้ยงคำในงานศพ อย่างอาตมาภาพจะอู้หื้อศรัทธาต๋ามความเป๋นจริง งานศพแถวบ้านอาตมาภาพ คือแถวตี้อาตมาภาพอยู่นี่นะ แถวน้ำดิบเนี่ย บางครั้งก๋านสวดอภิธรรมเปิ้นก็ใส่ยอด 100 บาทเต้าอั้นนะ เนาะ เปิ้นใส่ยอด 100 บาท 200 บาท หรือว่าถ้าหากว่านิมนต์ต๋นไก๋มา ลูกหลานเปิ้นปอมีเป๋นเจ้าภาพ เปิ้นก็ใส่ไป มันอยู่ตี้เจตนา ของลูกหลานเปิ้น ฉะนั้น ก๋านจะเสี้ยงนักเสี้ยงน้อยเนี่ย บางรายเปิ้นก็บ่ได้ไปกึ๊ดตรงนั้น เปิ้นกึ๊ดว่าเปิ้นอยากจะทำบุญ หื้อป้อหื้อแม่ หื้อปี้หื้อน้อง ในครั้งสุดท้ายเนี่ยอย่างดีตี้สุด แล้วก็จะได้มีโอกาสได้อยู่กับร่างสังขารของคนตี้ฮักนั้นเป๋นครั้งสุดท้ายตวย แต่ก็ว่านานาจิตตังเนาะ บางคนก็บอกว่าเอาไว้คืนเดียวเผาบ่ได้กา ต้องจ๋ำกำเมืองกำนึ่งเน่อ ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ อันนี้เรื่องจริง ถ้างานก๋านคนอื่นนี่เฮากึ๊ดได้หมด อันนั้นมีไหน อันนี้เยียะอย่างใดนี่ฮู้หมดนะ ลำดับลำดาไปเป๋นอย่างเป๋นอย่างได้หมด ตึงบ่ตกบ่หล่นบ่ผิดบ่พลาด อันนี้งานเปิ้น พอเป๋นงานตั๋วเองเนี่ย มันเป๋นมึงมึงมังมังเนี่ย บางคนนี่เป๋นสะมึงสะจึ้ง อันใดตี้ตั๋วเก่าเกยชำนิชำนาญ จี๊เปิ้นเป๋นอย่างเป๋นอย่าง มันอู้บ่ออก มันกึ๊ดบ่ออก อันเนี้ยเพราะว่าตกต๋าตั๋วเป๋นดีใค่ไห้ ฉะนั้น เปิ้นจะเอาไว้กี่วัน มันก็สุดเสี้ยงแล้วแต่เปิ้น ในทัศนะของแต่ละคนอาจจะบ่เหมือนกั๋น แต่ว่าก็บ่ควรตี้จะเอามาเป๋นประเด็น ดังนั้นอาตมาภาพจะมาอู้ในเรื่องเนี้ยว่า ไปงานศพเนี่ย เราต้านตังหลาย เราไปเพื่อไห้นะ คนตี้เปิ้นไปงานศพเนี่ย เปิ้นไปเพื่อไห้ งงว่าไปเพื่อหื้อ หื้ออะไร ไห้อะหยัง ประก๋านแรกเปิ้นบอกว่า ให้เกียรติแก่ผู้ต๋าย จะสังเกตว่า บ่ว่าผู้ต๋ายจะเฒ่าจะแก่จะหนุ่มจะน้อย เวลาเฮาไปเฮาก็ต้องไปวางธูป วางดอกไม้จันทน์ หรือว่าจุดธูป แล้วก็ประนมมือแล้วก็เอาวาง ก๋านประนมมือไหว้เนี่ยเป๋นก๋านหื้อเกียรติผู้ที่วายชนม์ ก็หมายความว่ามันจะหนุ่มจะน้อยจะเฒ่าจะแก่อย่างใดก็ต๋าม มันก็เป๋นคนอย่างเฮาเนี่ย ดังนั้นเมื่อมันต๋ายไปแล้วเฮาก็หื้อเกียรติซึ่งกั๋นและกั๋น บางคนก็บอกว่ามันหนุ่มมันน้อยไปไหว้มันเยียะใดอี้ มันหนุ่มมันน้อยไปไหว้มันเยียะหยัง เฮายังบ่กึ๊ด บางทีคนอื่นคนไก๋เปิ้นแต่งตั๋วดีหน้อย เปิ้นมาหาปะโต้ หล่อเข้าไปไหว้เปิ้นบ่หล่อ ทั้งๆ ตี้ตั๋วเก่าเป๋นคนว่าแต๊ๆ โอ้ หันผู้หลักมียศมีบั้งมา เปิ้นยังหนุ่มยังน้อยนี่นะ โอ้ สวัสดีครับต้านครับ สวัสดีครับ โอ้โห ตั๋วเก่านี่มันตึงนักแก่ ฉะนั้นก๋านไหว้เนี่ย บ่ว่าหนุ่มบ่ว่าเฒ่า เราให้เกียรติซึ่งกั๋นและกั๋น ฉะนั้นเฮาบ่ต้องไปพิทังกังขาอะหยังเนาะ เฮาไปงานศพ อันดับแรกเฮาไปหื้อเกียรติซึ่งกั๋นและกั๋น จับธูปมา อวสามยามริตพัง แล้วก็ปักลงหั้น นี่ ก๋านตี้เฮาไปอย่างนั้น ไปพินิจพิจารณาลำดับแรกเลย แล้วหื้อประก๋านตี้สองคือหื้อน้ำใจ๋ ไปงานศพนี่นะ น้ำบ่อน้ำคลองเนี่ย มันยังเป๋นรองน้ำใจ๋ น้ำใดๆ สู้น้ำใจ๋ตึงบ่ได้ ศรัทธาญาติโยม น้ำใจ๋นี่มัน โอ้ มันจุ่มมันเย็น เน็ดเหลือน้ำฟ้าน้ำฝนก่อน เน็ดเหลือน้ำแร่ ขวดเป๋นหมื่นเป๋นปัน สู้น้ำใจ๋ถ้วยเดียว เตื้อเดียว เฮาจ๋ำไว้จ๋นสุดเจ้นนะนะ ก๋านตี้เฮาไปหื้อน้ำใจ๋ นึ่ง ไปอู้จ๋าปลอบประโลมเจ้าภาพ เฮาก็หื้อแล้ว สอง หื้อเจ้าภาพเปิ้นหันหน้า อย่างน้อยก็ไปกำหั้นกำนี่ เจ้าภาพตี้เปิ้นอยู่ในภาวะโศกเศร้าและอ่อนล้าเนี่ย เปิ้นก็จะได้มีก๋ำลังใจ๋ ทั้งๆ ตี้ก็ฮู้นะว่าความต๋าย ความพลัดพรากเนี่ย มันเป๋นเรื่องธรรมดา แต่ว่าเมื่อมันเกิดขึ้น มันก็ยากตี้จะทำใจ๋เนาะ ท่านใดตี้ผ่านเรื่องราวเหล่านี้มาแล้วก็จะฮู้ได้ดี จะฮู้ความรู้สึกในขณะนั้นได้ดี ว่าความรู้สึกของก๋านพลัดพรากเนี่ย มันก็ยากตี้จะทำใจ๋ เมื่อความพลัดพรากมาเถิง มันตึงตกอยู่ในภาวะโศกเศร้า และก็อ่อนล้ากับก๋านจัดงาน บ่ว่าใผอะ จะเข้มแข็งปานใดก็ต๋าม มันก็ตึงตกอยู่ในสภาวะนี้อยู่ ดังนั้นเมื่อเฮาหันบ้านใก้เรือนเคียง เฮาหันคนนั้นคนนี้มา เฮาก็ดีใจ๋ว่า โอ้ คนนั้นคนนี้ ไอ้แก้ว ไอ้คำ ปี้มา ลุงศรี ป้าดี ลุงจันทร์ เปิ้นก็ยังบ่ละบ่ลืมเฮา โอ้ มาจ้วยกั๋น ป้อบ้านแม่บ้านมาจ้วยกั๋นแต๊ ก๋างโต๊ะก๋างเต็นท์ บ้งบั้งบ้งบั้งกำเดียวก็แล้ว ความโศกเศร้ามันก็ผ่อนคลายไป ความอ่อนล้ามันก็กลับมีก๋ำลังขึ้นมา เนี่ย บางคนก็บ่ได้หยังก็เอาน้ำเอาข้าวไปหื้อเจ้าภาพเปิ้นได้กิ๋น เออ ตั๋วกิ๋นข้าวเหียหน้อยเนาะ เออ อย่างใดก็จะได้มีแฮงจัดก๋านจัดงาน จะได้มีแฮงฟังเตสน์ฟังสวดเน่อ อย่างน้อยก็กิ๋นเหียสักกำสองกำก็ดี เอานี่เปิ้นจะกิ๋นเป๋นกู้ตั๋วเนาะ อย่า แค่นี้เอง คนเฮาเปิ้นก็จะจื่อจะจ๋ำละ อยู่ในภาวะตี้ก่ำลังโศกเศร้า เปิ้นก็จะคลายเศร้า คนเมืองเหนือเปิ้นก็เลยมีกำว่าเฮือนเย็นเนาะ มีกำว่าเฮือนเย็น เวลาศพอยู่เปิ้นฮ้องว่าบ้านศพ เวลาศพไปแล้ว เผาศพแล้ว จากบ้านศพก็จะก๋ายเป๋นเฮือนเย็น คนตี้เปิ้นอยู่ในภาวะโศกเศร้าอาจจะยังทำใจ๋บ่ได้ ญาติตังหลายตี้เปิ้นลุกไก๋มาเปิ้นก็บ่ปิ๊กเตื้อ หรือว่าญาติตี้อยู่ใก้เปิ้นก็ยังมาแอ่วหาอยู่ เมื่อค่ำเมื่อคืนมานั่งมาอู้จิบน้ำชาพ่องเนาะ มาอู้มาจ๋ากั๋นเป๋นกู้กั๋น เปิ้นฮ้องว่าเฮือนเย็น 3 วัน 7 วันปู๊น เนี่ยเป๋นก๋านแสดงออกซึ่งน้ำจิตน้ำใจ๋ เนี่ยแสดงว่าเฮาไปงานศพเฮาหื้อประก๋านตี้สองแล้วนะ ก็คือก๋านให้น้ำใจ๋ แล้วให้ประก๋านตี้สาม ให้ก๋ำลังใจ๋ผู้ยังมีชีวิตอยู่ หื้อความห่วงใย หื้อก๋ำลังใจ๋ผู้ยังมีชีวิต คนมีชีวิตเนี่ยสำคัญ ตี้จะมีชีวิตอยู่ต่อไปเนี่ยสำคัญตี้สุด ฉะนั้นเมื่อเฮาไปเนี่ย เฮาต้องไปหื้อก๋ำลังจิต ต้องไปหื้อก๋ำลังใจ๋ หื้อเปิ้นบรรเทาความโศกเศร้า อาตมาภาพเลยตั้งโครงการนะฮะ หลวงพ่อท่านพระครูปริยัติธรรมาวุฒิ ตั้งโครงการ งานศพปลอดเหล้า อาตมาภาพเนี่ย สุ่มเสี่ยงเหมือนกั๋นนะ เสือเปิดเชิงดอย เพราะว่าก๋านกิ๋นเหล้าเนี่ย บ่ว่างานใดๆ เนี่ย มันฝังรากลึก แล้วอาตมาภาพก็มาสังเกตว่าเจ้าภาพบางทีเปิ้นก็อ่อนล้าเนาะ เออ เฮาก็บ่ใจ้ว่าคนกิ๋นเหล้ามันบ่ดีนะ มันมีบางคนบ่ได้ส่วนน้อย เอะอะโวยวายเมาแล้วลูก เป๋นคิง เป๋นฮา เป๋นด่า เป๋นเฮ้ว อย่า เจ้าภาพเปิ้นก็บ่ได้หลับบ่ได้นอน หรือบ่อั้นก็ยุบหันอาบปับ ทั้งขี้ทั้งเยี่ยวฮะ โอ้ เป๋นตี้น่าขายหน้าขายต๋า ก็เจ้าภาพเนี่ยล่ะขึ้นไปล้างเนื้อล้างตั๋ว เอาไปนอนหั้นก็กั๋วมันเป๋นหยัง อาตมาภาพก็เลยต้องใจ๊ยาแรง ต๋อนตี้เปิดโครงก๋านใหม่ๆ นี่นะ อาตมาภาพบอกว่าขอความร่วมมือเน่อ อย่างน้อยก็ผู้นำหมู่บ้าน ป้อหลวง ผู้ช่วยกรรมการหมู่บ้าน งานนี้มันต้องเป๋นหลัก ต้องเป๋นแรง ต้องเป๋นกั๋นแต๊ๆ บ่ดีเมาเหล้าเมายา บางทีอาตมาภาพบ่ใจ้ว่ายังไปเตสน์อย่า อาตมาภาพก็หันไฟฉายนี่นะ วุบวับ วุบวับ เฮาก็ว่า เอ๊ะ ไฟฉายนั้นน่ะ มันเป๋นไฟฉายอะหยัง มันยังวุบวับ วุบวับ บางเตื้อก็ส่องขึ้นไปบนเก๊าไม้ปู๊น บางทีก็ส่องมาหาเฮา บางทีก็ส่องลงข้างตาง บ่ากองไปเถิง เป๋นว่า ปิ้นมาอำนวยก๋านจราจร แต่ว่าอำนวยก๋านก๋ายเป๋นอำนวยเกินไปเหีย แป๋งต๋าหวาน สาบน้ำหอมก๋า 35 ดีกรีตึงไว้ ยืนปอบ่มั่นลง ก๋ำเสาประตู๋ฮั้วไปอั้นนะ นกหวีดนี่เป่าสด เป่าสดนะ อาตมาภาพบ่ากองจะเอารถเข้าไป เปิ้นตะรถนะ ตบฝากระโปรงรถดังตึ้ม ไปบ่ได้ เอ้ยโล เอาไฟฉายส่อง ไปบ่ได้ บ่หื้อรถเข้าไปเด็ดขาด นี่ โอ้ ผ่อหน้าเฮาเกิ่ง ผ่อรถเกิ่ง งมขึ้นเหงยล่อง อาตมาภาพก็หื้อโชเฟอร์ขยึกเหียหน้อย เฮาะ อีโล โอ้ มาฟังกั๋นลุนนี่ มันเป๋นใผตังใดเนาะ มาไฟฉายส่อง ส่อง ส่อง ส่องมานะ เออ มาเถิงอาตมาภาพ อาตมาภาพก็ลดกระจกลง จะบอกว่าเฮามาเตสน์ เฮาจะเข้าไปตังใน บ่ากองลดกระจกลง มาไฟฉายมาส่องหันเป๋นตุ๊เจ้า เอ้า เป๋นว่าตุ๊ลุงก๊ะ เอ้ยเหรอ อ๋อ มันถ้าจะหันหัวเฮางอก มันส่องไฟฉาย มันถ้าจะหันหัวงอกอาตมาภาพ ฮ้องตุ๊ลุงอยู่ว่า โอ้ย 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 หัวเข่าปออ่อน รังนกแบรนด์นี่ก็จ้วยบ่ได้เน่อ อาตมาภาพก็บอกว่า เออ ตุ๊เนี่ยก่า สุมาเต๊อะ เอ้ยเหรอ มันไหว้แป้แหนะ กำว่าไหว้แป้คือมันไหว้บ่ซื่ออะ ถ้าเป๋นรถตุ๊เข้าไปได้ ถ้ารถคนบ่หื้อเข้าเด็ดขาด นี่โล มันมาว่า ถ้าเป๋นรถตุ๊เข้าไปได้ ถ้าเป๋นรถคนนี่นะ บ่หื้อเข้าโดยเด็ดขาด อาตมาภาพก็เกิ่งๆ ก๋างๆ จะเข้าดีจา บ่เข้าดีจา ถ้าเข้าเฮาเป๋นตุ๊ แต่บ่เป๋นคนแหมเมาะ ถ้าเฮาบ่เข้า เฮาเป๋นคน แต่บ่เป๋นตุ๊แหมเมาะ อาตมาภาพเลยขยึกหน้อยนึ่ง แล้วก็ลงรถเตียวไป มันล่นตวยก้นมา ตุ๊ลุง ตุ๊ลุง เอ้ยโล ตุ๊ลุงยังบ่เข้าไป เตียวยะใดมันไก๋วะ อาตมาภาพก็บอกว่า เออ ตะกี้เฮาเข้ามาเฮาเป๋นตุ๊เอ๊ะ แต่เฮาเข้าได้เกิ่งเดียว เฮารถออกไปเหีย ตุ๊จะได้เป๋นคน เออ เป๋นจะนั้น สุมาเต๊อะบ่า เออ จังใดก็ได้เนาะ สุมาเต๊อะบ่าวะ อันเนี้ย อาตมาภาพเลยบอกว่า งานศพเนี่ยมันเป๋นงานตี้เจ้าภาพต้องก๋านก๋ำลังใจ๋ ต้องก๋านสิ่งตี้บรรเทาความโศกเศร้า เฮามากิ๋นเหล้ากิ๋นยา เนี่ย ตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ ตั้งแต่นั้นมา ศรัทธาญาติโยม บ้านน้ำดิบเหนือนี่นะ ก็มีก๋านงดเหล้าในงานศพประมาณ 80 เปอร์เซ็นต์ คือบ่กิ๋นเพ้อ บ่กิ๋นฮะ และแหม 20 เปอร์เซ็นต์ลอ เปิ้นก็เลี่ยงไปกิ๋นบ้านข้างๆ งานศพเหีย ดังนั้นเวลาเฮาจะหักไม้เนี่ย จะไปหักกำเดียว ก้อยๆ หักไปเตื้อน้อย อาตมาภาพก็จาก 70 เปอร์เซ็นต์ 80 เปอร์เซ็นต์ 90 เปอร์เซ็นต์ ดังนั้นก็จะทำไปเรื่อยๆ เพื่อตี้จะหื้อก๋ำลังใจ๋ผู้ตี้ยังมีชีวิตอยู่ เนี่ย หื้อประก๋านตี้สามละ หื้อประก๋านตี้สี่ก็คือหื้อก๋านจ้วยเหลือ บางคนจ้วยเหลือเป๋นเงิน ไปไห้ไปฮอม บางคนจ้วยเหลือเป๋นแฮง เจ๊าก็ไป แลงก็ไป ตอนก็ไป บางคนจ้วยเหลือเป๋นกำอู้ ไปอู้ไปจ๋า บางคนจ้วยเหลือในด้านตี้ตั๋วเก่าชำนิชำนาญ หมู่แป๋งสวยก็แป๋งสวยเนาะ หมู่ศาสนพิธี ประขนอาสนะโต๊ะหมู่ปู๋จามา มันก็คนละอันปันละน้อย เนี่ย เปิ้นฮ้องว่าหื้อก๋านจ้วยเหลือ หลายๆ คน เปิ้นก็ไปจ้วยหื้อก๋ำลังใจ๋ เพราะว่าเปิ้นจะเยียะหยังก็บ่จ้าง จะไปหามเต็นท์ก็บ่แป๊ อย่า ไปนั่งหั้นกกงกเขาก็ดีแล้วเหรอ โอ้ หั้นเนาะ อุ๊ยต๋าก็มาหั้นเหรอ อุ๊ยจั๋นก็นั่งหั้นน่ะ เออ อุ๊ยแข็งแรงดีเนาะ อุ๊ยเนาะ เนี่ย อุ๊ยต๋า อุ๊ยจั๋นบอกก็ เออ แข็งแรงดี เออ แต้มมีแฮงไปจ้วยสู่เขาเนี่ย บ่เป๋นหยัง อุ๊ยนั่งเนี่ย นี่ก็อยู่เป๋นกู้เป๋นกีมกั๋น อย่างอี้ก็ได้แล้ว ศรัทธาญาติโยม แล้วหื้อประก๋านตี้ห้า คือไปแล้วหื้ออโหสิกรรม เปิ้นมีอะหยังก็ผัดตัดสิน หรือว่าก๋านขอขมาศพ ก๋ายะกัมมัง นี่ วจีกัมมัง มโนกัมมัง ด้วยก๋ายก็ดี ด้วยกรรมก๋านกระทำตางวาจาก็ดี ตางใจ๋ก็ดี สัญจิจจะโตสัง ตั้งใจ๋ก็ดี อสัญจิจจะโตสัง บ่ได้ตั้งใจ๋ก็ดี สัพพังโตสัง ตังหลายตังปวงตี้มันเป๋นโต้ษ เป๋นได้โขดได้เกียดเนี่ย ขะมันตุโน ขอขมาลาอดลดเสียยังโต้ษตังหลายเน่อ เนี่ยเปิ้นมีกำขอขมา ฉะนั้น การให้อะไร ก็ยังไม่เท่าการให้อโหสิกรรม ก็คือการหื้ออภัย ฮักกั๋นเปียงฟ้า จังกั๋น ปะฮอว่า จังกั๋นเข้ากระดูก สุดท้ายก็ต้องต๋ายเหมือนกั๋นหมด บ่มีใผอยู่ก้ำฟ้าสักคนนะ ฮักสุดแสนฮัก จังสุดแสนจัง ก็เผาเต๋าเดียวกั๋นนะ กูต๋ายนะ บ่ต้องมาเผาผีจี้กระดูกเน่อ ตึงจะขอดกรรมกระตำเวร ตึงบ่กิ๋นฮ่วมนอนฮ่วมกับสูเขา มันต๋ายปุ๊บเปิ้นก็เอาเผาเมรุหั้นนะ คนตี้มันต๋ายเปิ้นก็เอาเผาเมรุหั้นนะ บ่หันมันเอามือไปตะหรอก กูบ่เข้า กูบ่เข้า บ่ห้านี่อยู่นี่ เผานี่ กูบ่เข้า อี่มีว่ะ ลากเขาหลั่ง หลั่ง หลั่ง นอแน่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  วี้ ต่ำ ไหม้จุงจุงจุง ไหม้หมด ฉะนั้น เฮาหื้ออโหสิกรรม บ่หื้อเป๋นบาป บ่หื้อเป๋นเวร บ่หื้อเป๋นกรรมซึ่งกั๋นนะ ถ้าเฮาว่าต๋ายไปด้วยก๋านอาฆาตพยาบาทนี่นะ มันบ่ใจ้ม่วน มันก็จะสืบต่อสืบแค้นกั๋นไป เออ บ่ไปจ้วยงานศพเปิ้นกา บ่ไป บ่ไป จังมันจะต๋าย ถ้าครอบครัวเปิ้นได้ยินลอ เขาก็จะเก็บความนั้นไว้ แล้วมันก็จะสืบลูกสืบหลานไปติ๊กติ๊กก็ เนี่ย ปะฮองว่า สิ่งเนี้ยมันจะเป๋นสิ่งตี้ก๋างกั้นความสามัคคีบ่หื้อมันเกิด ฉะนั้น เมื่อต๋ายไปแล้วก็อโหสิกรรมเหียกะ จะไปขอดกรรมกระตำเวรหยังล้ำเหลือ คนใดตี้ชอบขอดกรรมกระตำเวร น่าเศร้าน่าม้าน มันตึงมีความสุข น่าเหี่ยวหยุบหยับแหละ โอ้ ใจ๋กวนอิมก็ตึงขึ้น โมะแป้งกระป๋องเป๋นหมื่นก็ตึงงาม แต่ว่าคนใดตี้เปิ้นมีอโหสิกรรมนี่นะ เออ จ้างมันเต๊อะ มันต๋ายไปแล้ว อันใดตี้มันได้ว่าปักล้ำก้ำเหลือไปก็อโหสิกรรมเน่อ หน้าเปิ้นผ่องเปิ้นใสลง ฉะนั้นไปเนี่ยไปอโหสิกรรมเหียเนาะ ไปหื้ออภัย บ่ต้องได้เป๋นเวรเป๋นกรรม และให้ประการสุดท้าย คือการไปงานศพแล้วให้สัจธรรมแก่ตัวเก่า วันนี้เขาวันหน้าเรา หลายๆ คนบอกว่า โห มาแจ้งตั๋วเก่าลูนี่ บ่ได้แจ้ง มันเป๋นสัจธรรม ก็วันนี้เขาวันหน้าเฮาอะ เนี่ยหยัง จะมีจีวิตอยู่หัวก้ำฟ้าพวกกะ คนอายุเป๋นร้อยป๋ายมันก็ต๋ายลู บ่หันกากินเนสบุ๊กอะ บันทึกไว้ว่า คนเฒ่าคนนี้อยู่ประเทศจีน จื้อว่านางอะหยังบ่ฮู้ ตังจีนปู๊นนะ อายุได้ 120 ปี๋ บ่ากองบันทึกได้ติ๊ดป๋าย เออ ต๋ายไห้แซบ ย้ายไปปู๊น ตังยุโรป อันนั้นก็ 100 ป๋าย บันทึกได้ติ๊ดไปก็ต๋ายไห้แซบ เนี่ย ฉะนั้น บ่ว่าใผตึงอยู่บ่ได้ก้ำฟ้าสักคนนะ เปิ้นอยู่ได้เป๋น 100 ปี๋ก็บุญเปิ้น เนาะ เฮาอยู่ได้เต้าอี้ก็บุญเฮา มันบุญใผบุญมัน ฉะนั้น หลวงตาแพรเยื่อไม้ เปิ้นก็บอกเอาไว้ว่า อายุสังขารมีประมาณน้อย ไม่ทันถึง 100 ก็ต้องม้วยเป็นผี จงรีบสะสมอบรมความดี ในเมื่อชีวีเรายังไม่วาย อย่ามัวกอดรัดสมบัติอยู่เลย โอ้ ญาติโยมเอ๋ย จงเตรียมตัวกันเข้าไว้ ครั้งละหน่อยคราวละนิด อย่ามัวคิดอาลัย กะสมบัตินอกกายไม่จีรังการ เนี่ย หลวงตาแพรเยื่อไม้เปิ้นได้ว่าไว้ ท่านพลตรีนเรศ จิตรักษ์ ก็ได้เอามาขยาย ศรัทธาญาติโยมตังหลาย ได้เอามาขยาย อาตมาภาพก็เลยเอามาอู้หื้อศรัทธาได้ฟังว่า สิ่งต่างๆ เหล่านี้ มันเป๋นนานาจิตตังเนาะ แล้วแต่คนจะตีความกั๋นไปตังใด แต่ว่าสิ่งตี้อาตมาภาพจักอธิบายได้ ก็คือเมื่อมีงานศพ เปิ้นจะเอาไว้กี่วัน หรือว่าเฮาจะเอาไว้กี่วัน มันก็ขึ้นอยู่กับเจ้าภาพหรือว่าลูกหลานและครอบครัวจะตกลงกั๋น จะเสี้ยงกี่บาท มันก็ขึ้นอยู่กับความสมัครจิตสมัครใจ๋ เฮาก็บ่ควรตี้ว่าเอาไปเปรียบเปรย จ๋นสร้างความแตกร้าว จ๋นสร้างความ ปะฮ้องว่าหยาบคายทางความคิด หลายๆ คนตี้ว่าหยาบคายทางความคิดก็คือ มโนกรรมเม้นออกมา ไปพิมพ์บอกว่า อันนั้นมันไร้สาระ อันนี้บ่มีประโยชน์ คือสิ่งตี้เปิ้นทำทุกอย่าง ลูกหลานเปิ้นหัน ครอบครัวเปิ้นหันว่า มันเป๋นสิ่งตี้ดี มันเป๋นสิ่งตี้ควรทำ แล้วลูกหลานเปิ้นอยากจะกระทำ เฮาก็ไปว่าหื้อเปิ้นเยียะได้ จ๋ำไว้ว่าตกต๋าเปิ้นเป๋นดีใค่หัว ตกต๋าตั๋วเป๋นดีใค่ไห้ จื้อจ๋ำเอาไว้ แล้วแหละ หื้อมันดีตี้สุด ศรัทธาญาติโยมทุกๆ ท่าน อันเนี้ยอาตมาภาพก็เอามาอู้มาจ๋าหื้อฟัง หลายๆ คนบอกว่า เอ๊ะ วันนี้บ่มีลุงใจ๋กับไอ้แซมกา วันนี้อาตมาภาพจะอู้เป๋นหลักเป๋นธรรมเหียหน้อยนึ่ง เพราะว่าวันนี้เป๋นก๋าน ปะฮ้องว่า ครบในก๋านทำบุญในก๋านสิ้นพระชนม์ก๋าง แล้วก็ส่วนภูมิภาค ดังนั้นอาตมาภาพก็จะอู้เป๋นก๋างๆ เนาะ ก็จะอู้เป๋นก๋างๆ เปื้อตี้จะเป๋นก๋านตี้น้อมระลึกเถิงพระองค์ท่าน แล้วก็เพื่อความเหมาะสมในก๋านออกรายก๋านในครั้งนี้ตวย วันพรุ่งนี้ก็มาอู้มาจ๋ากั๋นก่อนเวลาเหมือนเดิม แล้วก็มาปะลุงใจ๋กับไอ้แซมเนาะ วันพรุ่งนี้ได้ แต่สำหรับวันนี้นั้น ก็ต้องฝากบุญในงานไหว้สาบูรพาจ๋ารย์ ได้เป๋นสายบุญสายศรัทธา ร่วมบุญกั๋นเน่อ ในวันเสาร์ตี้ 27 ในเดือนมิถุนายนใก้จะเถิงนี้แล้ว ต๋อนนี้อาตมาภาพก็ยังเปิดก๋องบุญหื้อกับศรัทธาญาติโยมได้ร่วมกั๋นเป๋นเจ้าภาพเนาะ ทั้งก๋องบุญโรงทาน ก๋องบุญน้ำดื่ม แล้วก็ก๋องบุญในก๋านตี้จะได้ร่วมถวาย เป๋นเจ้าภาพสังฆทานพระสงฆ์องค์สามเณรของวัดโบสถ์น้ำดิบตวย เดี๋ยวอาตมาภาพจะได้ประชาสัมพันธ์กั๋นแถมกำนึ่ง อนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนทุกๆ ท่าน ตี้ได้เข้าชมรายก๋านในต๋อนมะแลงนี้ อนุโมทนาตี้เฮาต้านตังหลาย ได้น้อมระลึกสำนึกในคุณงามความดี สิ่งตี้พระองค์พา ตี้ได้กระทำยามเมื่อพระองค์ยังมีชีวิตอยู่ แม้ว่าพระองค์จะสิ้นพระชนม์ไปแล้ว เฮาต้านตังหลายก็ยังน้อมระลึกถึงคุณงามความดีนั้นอยู่บ่เสื่อมคลาย ดังนั้นรายการวันนี้จึงเป็นรายการตี้ออกเป็นกลางๆ เพื่อที่จะธำรงซึ่งความเหมาะสมเอาไว้เนาะ ปะกั๋นใหม่ในวันพรุ่งนี้ สำหรับวันนี้ 111 บุญรักษา